కూతవేటు దూరంలో ఉన్నటువంటి ఈ అనంతగిరి అనేకమైనటువంటి వనమూలికలు ఉన్నటువంటి ప్రదేశం. అవును. ఈ ప్రదేశానికి మీరు రావడం ఎలా అనిపిస్తుంది? అంటే ఇది గతంలో ఎప్పుడైనా వచ్చిరా, ఇదే ఫస్ట్ టైమా? మేము చాలాసార్లు వచ్చినామన్న. చాలా సార్లు వస్తూ అంటే మీకు ఎలా అనిపిస్తుంది అనంతగిరి గురించి? అంటే మంచి ఏదో ఒక రీజన్, మెయిన్ రీజన్, గట్టి పట్టు రీజన్ ఉన్నదాకా మీరు రారు. అంటే ఎందుకంటే ఈ వాతావరణం అనేటువంటిది దొరకదు బయట. ఎస్, ఈ వాతావరణము ఇక్కడ ఉన్న వాళ్ళకు అది కామన్. ఇక్కడ ఉన్న వాళ్ళు రారు ఇక్కడికి. హైదరాబాద్ వాళ్ళు ఎక్కడెక్కడికి వెళ్ళి ఇక్కడ చాలా మంది వస్తారు ఎస్ ఇక్కడ చూడడానికి. బట్ ఇక్కడ వచ్చిన వాళ్ళకి మాత్రం చాలా, అంటే అదొకటి